하이 행복거립니다. 오늘 포옹 포항 고경사 왔습니다. 들어가는 입구입니다. 일주문. 워낙에 와보네요. 꽃무릇이 꼈네요. 해탈문을 지나가 봅시다. 꽃무릇이 활짝 폈습니다. 와 이거 보러 왔는데. 제대로 왔네요. 뭐지? 하이 형이 나요. 일주일이야. 매주 축제. 하이 형이 주어. 하미 형이 나네요. 잘한다. 사과 고균사의 삶사와 오무르시는 발자췌 흠사 고균사의 삶사 고균사의 삶사 고균사 찹찹 예쁘게 칼개 잘 카카오톡에 달하는 바람이 여기 수돗이 남아있습니다 뭐하지? 아이고 아아... 아주 솔직히 업기네 만들어지고 있습니다 잘 어울리네 잘 어울리네 행복하기는 쉬워요 가지는 것을 사랑하면 되니까 도닥 도닥 오늘 하루도 수고하셨습니다. 안좋은 이름 바람처럼 스쳐가고 조인 이름 계살처럼 써놨을게요. 귀화에 그림도 예쁘게 그림놨습니다. 아 내 친구 보경이도 있는데 겨울은 결코 봄을 끌고 이럴 수 없습니다. 겨울은 이름 꼭 찍어야 해요. 한가지의 기쁨이 천가지여에서 통해 드립니다. 행복은 생각보다 가까운 곳에 있어요. 좋은 것은 쉽게 얻어주지 않는다. 아 여쭤 오늘 너무 예쁘게 꾸며 나왔습니다. 너는 봄날의 햇살 같아. 아 여기 너무 예쁘게 꾸며놨어요. 자 왼쪽 소울 순 지나갑니다. 소울 순 지나갑니다. 아을무 이게 생자나무인데 생자나무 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 수공입니다 예쁜 여깡 너무 예쁘다 이렇게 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 보경사 장독대 보경사 장독대 바다는 정말 예쁘게 그게 저의 반응 ruins 다 산책도 안 좋은 것 같아요 공부는 없죠 완전히 훈련한 편이죠 빈이 이 날은 이 날은 이 날은 이 날은 나의 날이 일부러 이 날은 이 날은 이 날은 이 날은 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 다음 영상에서 만나요.